นอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขณะนี้เวลา 5 นาฬิกา 5 นาที รายก๋านต่อไป เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยต้านพระครูชลธารพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลาตี 5 เป๋นต้นไป ต้านพระครูก็จะได้มาปะมาปบกับญาติโยมต้านตังหลาย สัญญาณต้านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สา ครูบาอาจ๋ารย์ ภิกษุสงฆ์องค์เณร หลวงป้อ หลวงปู่ พระน้อง พระเณร จุ๊ต๋นจุ๊องค์ตี้ฟังอยู่ตังวัดตังวา ขอความผาสุกในธรรม จุ่งมีแก่บรรดาปี้น้องศรัทธา ตายกตายิกาตังหลาย ตี้ฮับฟังรายก๋านยามเจ๊าวันนี้ วันนี้เฮาปะกั๋น ฤดูเดือน 10 ขึ้น 3 ค่ำ ปี๋เต้ายี้ วันศุกร์ตี้ 1 กรกฎาคม 2565 เป๋นวันศุกร์ วันนี้ฟ้าตี๋แส่งเศษสี่ ฤกษ์ตั๋วตี้เก้า จื้อสมณฤกษ์ เกศตกตี้นอน ฮ้องขวัญบ่มา วันนี้เป๋นวันฟูเน่อ เป๋นวันตี้ดี ทำกิจกรรม กิจก๋านอันเป๋นมงคลทุกอย่างดี ก็วันศุกร์ตี้ผ่านมาบ่ได้มีโอกาสปะกับต้านตังหลาย เพราะว่าเฮาเกาะสัญญาณกั๋นบ่ได้ ก็เลยขออนุเคราะห์ต้านพระสมชาติ ชาตปัญโญ ถ่ายทอดสดรายก๋านอนุรักษ์ฮักษาธรรมชาติและสิ่งแวดล้อมตี้วังเหนือลำปาง จัดแตนกั๋นไป วันนี้ก็สัญญาณดี อาตมาภาพก็อยู่ตี้วัด ต้านผู้อำนวยก๋านสถานีก็อยู่ตี้วัด ก็เลยมีโอกาสตี้จะได้มาปะมาปบกับเฮาต้านตังหลาย ก็จะได้นำเอาธรรมะอันเป๋นกำสั่งสอนของพระชินวรสัมมาสัมพุทธเจ้าในเรื่องของกรรมต๋ามสนอง มาเตสน์เตสนาเป๋นทำนองร้อยแก้ว หื้อต้านตังหลายได้ยินได้ฟัง ก็เสียงก็ยังบ่เข้าตี้เข้าตางดีเตื้อ เพราะว่าสุขภาพช่วงนี้บ่ปอเอื้ออำนวยสักเต้าใด เป๋นเพราะดินฟ้าอากาศมันฮ้อนๆ หนาวๆ จาใดก็มีเหียเนี้ย วันนึ่งมีสามฤดู กะเดี่ยวฮ้อน กะเดี่ยวฝนตก กะเดี่ยวแดดออกเสียแล กอบกับสุขภาพร่างก๋ายของคนอู้ เฒ่าละปี๋เนี้ย 60 ป๋ายมานี่ มันมาเตื้ออย่างเตื้ออย่าง บึดอันนึ่งมา บึดอันนึ่งมา มันตวยกั๋นมาอยู่ลุ่มๆ เป๋นไปต๋ามกรรม ตี้ได้เยียะได้ทำมา เฮาสร้างมาจาใดก็ได้เต้าอั้น วันนี้ก็จะได้นำเอาเรื่องกรรมต๋ามสนองมาเตสน์เป๋นทำนองร้อยแก้ว หื้อปี้น้องคนฟังตังหลายได้ยินได้ฟังกั๋น แล้วก็หลังจากเตสน์จบแล้วก็จะได้อู้จ๋ากับต้านตังหลายต๋ามสมควรแก่เวลา แล้วก็จะประชาสัมพันธ์งาน โอ้ มีหลายงานตี้จะประชาสัมพันธ์เจิญจวนต้านตังหลายไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น ก็เปื้อบ่หื้อเป๋นก๋านเสียเวลา ก็ขออาราธนาและเจิญจวนทุกท่านได้สดับพระธรรมเตสนา เป๋นทำนองร้อยแก้วในเรื่องของกรรมต๋ามสนอง ต๋ามเวลาและโอกาสสืบไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัมมุนา วะตะ ติโลโก สาธะโว ฟังลา ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จิ่งหื้อตานบ่ขาด มีศีลสะอาดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม อย่าจากำใหญ่น้อยเป๋นกำถ่อยสถาน จักเสียก๋านงานปางเป่า เต้ามาเฝ้าดุมดาย คนญิงจายอยู่ไก๋ จักเดือดไหม้แก๊นใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้เก๊าขีญา เถิงก๋านนานาในโลก บ่มีสุขตุ๊กข์โศกสูญกั๋น พ่องสุขอนันต์ค่ำเจ๊า พ่องตุ๊กข์โศกเศร้าเคืองขี ฮ้ายและดีนี้ไส้ มีกับโลกไตมาเมินนานนะ มีคนผานก็มีคนหาเซาะไว้ มีคนมีผญาจบจอดไส้ ตุ๊กข์บ่ตอดมาปาน ได้เจยบานจื้นจ้อย คนผญาด้อยปึกตัน ตุ๊กข์ปาวันบ่ขาด ได้ไหม้หมาดเคืองขี กั๋นจักหื้อหนีป๊นจากตางตุ๊กข์ยากสงสาร หื้อได้เจยบานนั้นไส้ จักไปได้สันใด เฮาจักไขบอกกล่าว หื้อฮู้ข่าวขีญาบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าได้เตสนาเล่าเป๋นคาถา ว่า กัมมุนา วัตตติ โลโก ดังนี้ ใค่กล่าวจี้ปันหมาย ว่าสัตว์โลกหลายมวลหมู่ย่อมเป๋นไปต๋ามกรรม อยู่ใผมันพ่องสุขคืนวันค่ำเจ๊า พ่องโศกเศร้าเคืองกา ผาถนามักใฝ่ หรือใค่ได้อันใดก็สมใจ๋กู้เจื้อ ดั่งใฝ่เอื้อใจ๋หมาย โลกาหลายพยาธิบ่มาปาดอินทรีย์ ลูกหลานมีใหญ่น้อยสอนอยู่ถ้อยฟังกำ บ่มัวดำกล้าหยาบกระตำบาปกับต๋น จุมลางคนนั้นไส้สร้างกรรมไว้หลายลาม กรรมสนองต๋ามตอบสาย ได้ตกฮ้ายเคืองกาอนาถา ยากไร้หาเลี้ยงไส้ต๋ามผาน แอ่วไปขอตานเลี้ยงต๊อง ตุ๊กข์โศกต้องเคืองขี เปียธิมีบ่ขาด ยาบ่อาจจักหาย พ่องก็ต๋ายตั้งแต่น้อยน้อย พ่องกาดก้อยยามจรา ต๋ามกรรมปามาตอบสาย หื้อได้ร้ายและดี สัตว์โลกีตุ๊กข์โศกต้อง บ่เว้นแว้งไว้ตังน้อยใหญ่ เต้าใดแต่ตางต๋าย ย่อมจักวำวายม้วยม้าง บ่หล่อข้างคนใด จักต๋ายเร็วไวหรือจ๊า ต๋ามกรรมกล้าตวยตาน กรรมเป๋นพันเผ่าเจื้อ ได้ใฝ่เอื้อนำมา กรรมนานานั้นไส้ จักเกิดได้มาเอา คือว่ากายาเฮาเป๋นเก๊า วาจ๋าเฮาเป๋นสอง จิตใจ๋ปองกล่าวจี้ สามประก๋านนี้เป๋นหมาย กรรมตังหลายน้อยมาก ย่อมมาจากเจตนา ดังพระพุทธาตี้ไว้เตสนาไว้โอวาท เป๋นบทบาทคาถา ว่า เจตนาหัง ภิกขเว กัมมัง วัตตามิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย อันว่ากรรมนั้นหมายกล่าวแก่ คือหากมาได้แก่ก๋านกระตำบุญและกรรมนั้นไส้ จักสำเร็จได้โดยใจ๋ กรรมจักนำไปเป๋นเหตุเข้าสู่เขตสถาน ดังมีนิทานแต่ไท้สืบกั๋นไว้นำมา ขอศรัทธามวลหมู่ตั้งใจ๋อยู่ฟังไป ดังเฮาจักไขกล่าวจี้ หื้อได้ฮู้ถี่ต๋ามแนวบัดนี้แลนา กิละดังเฮาได้ยินมานี้ไส้ นับบ่ได้สังขยา ปางเมื่อพระสัตถาต๋นผ่านแผ้ว ยังอยู่ในมหาวิหาร โผดสัตว์สงสารโลกไต เปื้อหื้อได้สวัสดี ยามนั้นก็ยังมีภิกขุหนุ่มเฒ่า จักมาเฝ้าพระสัตถา ปากั๋นเตียวมาจะใจ๋ นับอ่านได้หลายวัน ต่างปากั๋นหิวฮอด และก็ย่างจอดก๋างหน ก็มีจายมานิมนต์ไปฉันข้าวยามเมื่อภิกขุเจ้ามวลหมู่พ่งจักฉันอยู่นั้นไส้ ก็หันยังก๋าใหญ่ตั๋วนึ่งอาจบินอยู่ในอากาศบนฟ้า ยามนั้นมีเสวียนหญ้าเป๋นไฟมาจากไหนไปฮู้ เข้าซุบสอดอยู่คอก๋า ก๋าตั๋วนั้นนาก็ม้วยม้างตกสู่ปื้นล่างปัทวี ภิกขุเจ้าหนุ่มมีและเฒ่า ก็ยังพ่งฉันข้าวเล็งหัน ก็อัศจรรย์หลายหลาก แล้วก็ปากั๋นหนีจากไป ต่างก็จาใค่กล่าวอู้ท่ามก๋างหมู่เดียวกั๋น กั๋นว่าเฮาผันไปรอดตี้พระต๋นยอดตะลงญาณ จักนมัสก๋านก้มเกล้าถามพระเป๋นเจ้าทรงธรรมว่า ก๋าดำนั้นโสดมีกำโหดสังจา จิ่งถูกไฟมาซุบสอดได้ม้วยมอดวำวาย กั๋นว่าภิกขุตังหลายไปรอดแล้วตี้พระต๋นแก้วศรัทธา ก็ปากั๋นสาขาบไหว้ครบถ้วนไขว่สามหน ภิกขุต๋นฉลาดก็โอกาสนมัสก๋าน ถามพระทรงญาณยอดซอยมีบ่น้อยนำนา ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นเป๋นเก๊าติโลกา ผู้ข้านี้มีปัญหาหลายแหล่ ขอโผดแผ่ปันหมาย คือเมื่อเจ้าผู้ข้าตังหลายมวลหมู่ ได้เตียวอยู่มักกา ก็หันยังก๋าตั๋วองอาจ บินอยู่ในอากาศปายบน บินเวียนวนคบไขว่ ก็มีบ่วงไฟใหญ่เป๋นแสง ไฟลุกแดงบ่ใจ้จ๊า เข้าซุบสอดยังคอก๋า กล้าบัดเดียวก๋ามันก็เลียวม้วยม้างตกสู่ล่างไพศาล เหตุมันบินบนฟากฟ้าได้คว่ำหน้าวำวาย ผู้ข้าตังหลายมวลหมู่บ่เกยฮู้และหัน ว่าก๋าดงตันนั้นโสดมีกำโหดได้จา อะถะโข ภควา ในกาละนั้นไส้ พระตี้ไหว้ศรัทธาก็เตสนาบอกเล่า ตั้งแต่เก๊ารอดปายว่า ภิกขเว ดูกราภิกขุตังหลายมวลหมู่ จุ่งพร่ำฮู้ดาฟังในอดีตตั้งแต่ก่อน นับบ่ผ่อนเมินมา อันว่าก๋าตั๋วนี้นาผาเสริฐ มันได้เกิดเป๋นคนบ่ตุ๊กข์จนต่ำก้อย อยู่จื้นจ้อยตี้คา เป๋นป้อนาอยู่สร้าง นอกเมืองกว้างปาราณสี กระตำบ่ดีเหี้ยมโหด บ่กั๋วโต้ษหึกหาญ มัวเยียะก๋านตั๋วเก่า บ่ฮู้ค่ำเจ๊าแลงงาย ก๋านคนหลายหน้าหมู่หมั่นแส้ง บ่อยู่หนีไก๋ ก๋านงานใดเปิ้นบาน มันขี้คร้านเอ็นยาน บ่เกยหื้อตาน ยังข้าวและน้ำวัตถุพร่ำอันใด บ่เกยไปสู่อารามกู่วัดวา บ่เกยสาขาบไหว้ยังสารูปไท้องค์คำ บ่เกยฟังธรรมสักหยาด บ่เกยใส่บาตรยอเกณฑ์ หื้อภิกขุเณรน้อยใหญ่ เต้ามักใฝ่ก๋านต๋น บุญกุศลน้อยใหญ่ มันก็บ่ใฝ่ถามหา ก๋านภาวนานั้นโสด ไก๋แสนโยชน์ดีหลี ศีลดวงดีห้าแปด มันก็บ่ฮู้กฎแขวดอันใด ขัดนิ่งในใจ๋ค่ำเจ๊า หาเลี้ยงคาบเน่าไปวันวัน บ่กึ๊ดหันขวาดฮู้ กั๋นว่าต๋นได้มูบมู้เป๋นผี จักได้เคืองขี่ปายหน้า ตกต่ำจ๊าปายลูน เหตุว่าบ่สร้างกระตำยังบุญ ก็บ่สร้างกระตำบาปกว้างทารุณ จักปาเอาต๋นไปไหม้ตี้ลุ่มใต้อบายแลนา เอกะทิวสัง ก็ยังมีในวันนึ่งไส้ จายผู้บาปใบ้จาวนา รีบไก๋กาไต่เต้าไปสู่ป่าเส้านา ตั๋วจูงเอางัวตั๋วปู้ ไถนาอยู่พลันพาย กั๋นยามขวายมาลอด งัวมันก็หิวหอดมากล้ำ อยากยังหญ้าและน้ำอาหาร ย้อนกระตำก๋านบ่ผ่อน ได้อิดอ่อนหิวแลง งัวตั๋วแดงบ่จ๊า ก็แล่นออกกั๋วเฟือไถ แล้วนอนไปกิ่งเกือก ปาเอาเจื้อกหยาบยุง ไถ ไถแอกฟุ้งเรี่ยราด ไถหักขาดเปปัง จายนั้นก็โก๋ทั้งวู้ไหม้ โตสะค้อนมัวดำ ก็จักไขกำร้องด่า เป๋นกำโหงกำฮ้ากาลี กำบ่ดีกล้าหยาบ บ่สุภาพต๋ามลาย ว่ามึงเตี้ยงต๋ายวันนี้ บ่อาจหลีกลี้ไกลกา อันไฟโกธานี้เล่าร้อนไหม้เอาเหลือแรง ถ่านไฟแดงว่าฮ้อนนักหน่วงคอนเหลือหลาย ถูกต้องก๋ายคนเฮาร้อน บ่เบานักแก่ก็ร้อนแต่หัวตี้ เอายาดีเข้าใส่ร้อนเอาไหม้ไกลกา ส่วนว่าไฟโกธานั้นเล่าร้อนไหม้เอาเหลือหลาย กั๋นคนญิงจายถูกต้องย่อมเป๋นจ้องเคืองขี จักเยียะสันใดดีนั้นไส้ ดับยังเอาไหม้โกธา พระสัตถาต๋นยศโยชน์ได้ผายโผดเตสนา ว่ากั๋นโกธาบังเกิด ก็มีแต่ปัญญาเลิศสันเดียว จักดับเปียวหื้อวอด ไปสู่รอดตางดีแลนา ส่วนจายจาวนานั้นไส้ กั๋นโกธาไหม้เคืองกา ก็ย้อนงัวนั้นปาหยาบยุง เอาเจื้อกฟุ้งกระจาย ซ้ำโกธาหลายเตื่อมแทง ก็รีบเอาหญ้าแห้งบ่ไร้ มาปันคองัวไว้บัดเดียว แล้วก็รีบเร็วบ่จ๊า เอาไฟแดงกล้าเผาลนงัว ตั๋วต๋นนั้นโสดเจ็บไหม้ปวดเหลือหลาย ก็เลยต๋ายม้วยม้างก๋างโต้งกว้างแดนนา ก็มีแลนา ส่วนว่าจายจาวนานั้นไส้ กำสร้างไว้เหลือหลาย กั๋นวำวายกล้าพราก ดับจิตจากเสียต๋น อกุศลได้สร้างบ่ห่างล้างหนีไก๋ บาปปาไปส่งยู้ ไปเกิดอยู่อเวจี เป๋นตุ๊กขีไหม้หมาด ได้ 500 จาติเป๋นหมาย บาปมีหลายแต่ก่อนได้มา บ่มา ได้หมายผ่อนหายหน อกุศลกล้าก้อย กำมีน้อยสิลอเศษ ได้เกิดเป๋นเปรตอสุรกาย กิ๋นน้ำลายตั๋วเก่า กิ๋นของเน่าอุจจา แสวงหาไปใคว่หื้อคนน้อยใหญ่ญิงจาย คะนิงหมายขวาดฮู้ กระตำบุญสู่มหาวิบากหนาล้ำมอก เต้าเอิ้นบอกปี้น้องมิตรแก้วป้องวงศา บ่มีใผนาฮู้ได้ ย้อนว่าบาปสร้างไว้มัวดำ มาบังอำบ่ขาด ยิ่งไม่หมาดเลโลน กั๋นกุศลตั๋วถอยได้ขาดก้อยหนีหาย วิบากหลายมีบ่เหือด ยิ่งได้มาเกิดเป๋นกา เถิงบินอยู่เวหาอากาศ ก็ยังไม่หมาดเคืองขี ถูกไฟมีบ่วงก้อง ต๋ายตกลงสู่ห้องดินดาน ก็มีโดยประก๋านดังนี้ อันกล่าวจี้ไขมาแลนา ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าบำเพ็งธรรมกั๋น อันว่ากรรมน้อยใหญ่ ใผสร้างไว้สันใด บ่ไปไหนก้อยกลาด ก็ย่อมจักจ่องฮอยติดต๋น ไปกู้หนกู้จาติแลนา ตัสมาเหตุนั้นไส้ คนน้อยใหญ่ญิงจาย จุ่งจ๋ำหมายขวาดฮู้ ว่ากรรมมีอยู่เตี้ยงแต๊ ดังกล่าวแก้ไขจากั๋น คนผู้ใดนากล้าหยาบ กระตำบาปหึกนา บาปตวยมาตอบสาย หื้อได้หลายเล็งหัน ดังในจาติปัจจุบันเดี๋ยวนี้ เฮาจักจี้ขี่ญา ว่ายังมีญิงผู้นึ่งนาต๊องใหญ่ ทะลงกับพระไว้ปามาณ บ่ฮู้กิ๋น บ่ฮู้ตาน บ่ฮู้จักหยาดน้ำ กระตำบุญพร่ำอันใด ศีลดวงใสก็ไก๋โยชน์ เต้าเหียมโหดปาลา ได้เบ็ดป๋าค่ำเจ๊า เป๋นคาบข้าวแลงงาย กั๋นกิ๋นแล้วก็ขายติดต่อ สร้างบาปก่อกับต๋น อกุศลบาปเศร้า ได้เกิดลูกเต้าเป๋นจาย รูปคิงพายหลายหลาก เต้ามีปากหวะแหว่ง ย้อนกรรมแต่งหันไส้ ก็เสียใจ๋ต่ำก้อย ย้อนกรรมจ่องฮ้อยมาปาน ยามปามาณลูกเต้ากระตำบาปเศร้าหึกนา ได้ไปจ่อมเบ็ดปลาเลี้ยงต๊อง บาปก็มาจ่องก้องตวยตัน ได้หันปัจจุบันเดี๋ยวนี้ อันกล่าวจี้ไขมานั้นแหละนา ปันดั่งหันมามากเต้า ยังมีจายผู้นึ่งเล่าใจ๋หาญ กระตำก๋านตางก๊า คือมันได้ฆ่ายังหมู ขายจิ๊นจูจะใจ๋ นับอ่านได้เมินหลายปี๋ ยามจักต๋ายนี้ก้อยกล้า จีวิตขาดเสียต๋น ได้ทาลนหลายหลาก ร้องออกปากเหมือนหมู ย้อนบาปจู๋ตอบสาย หื้อได้หลายเคืองกา ดั่งคนนานาหนุ่มเฒ่า ใจ๋บ่เศร้าเจยบาน ได้หื้อตานบ่ขาด มีศีลสะอาดฮักษา ภาวนาค่ำเจ๊า บ่บาปเศร้าเมาวน ยามเมื่อต๋นก้อยกล้า จีวิตจักขาดใจ๋ต๋าย บุญหลามหลายสร้างไว้ จักปรากฏได้เล็งหัน คือจิตผายผันไปสู่ยังตี้อยู่เกษมศรี ได้สวัสดีจื้นจ้อย ในผาสาทซอยเมืองสวรรค์แลนา อันว่าบุญกรรมนั้นไส้ ใผสร้างไว้หลายหลาม ก็ย่อมมาต๋ามคืนครอบ สนองตอบตวยไป บ่เหลียวไวก็จ๊า ต๋ามกาละกว่าใผมัน จักตวยตันตอบสาย หื้อได้ร้ายและดี กั๋นคนบุญมีนั้นเล่า ตุ๊กค่ำเจ๊าเจยบาน สร้างกรรมบาปหาญนั้นโสด ย่อมมีตุ๊กข์โต้ษเคืองกา จุมศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม อย่ากระตำบาป ตำบาป จุ่งหมั่นหาบตางดี ศีลธรรมมีก็อย่าได้ขาด อย่าประมาทลาสา กันมรณาม้วยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเกษมใจ๋ ดั่งผาถนาใน กึ๊ดถ้อยบ่กาดก้อยไกลกา ขอศรัทธามวลหมู่ จุ่งได้อยู่เจยบาน โลกาหารพยาธิ อย่ามาปาดอินทรีย์ อายุมีเตี้ยงเต๊า วรรณะเล่าโสภา อย่าได้กล้ากาดก้อย จุใหญ่น้อยจายญิง แต่เต๊อะนา นิฏฐิตัง ขีญา อันเตสน์เตสนาธรรมดวง จื้อว่ากรรมต๋ามสนอง ก็บังคมสมเร็จเสด็จ บรรดาปี้น้องศรัทธาเฮาต้านตังหลาย ก็ได้ฟังพระธรรมเตสนาในเรื่องของกรรมต๋ามสนอง คนเฮาเกิดมาในโลกโลก๋าตึงวันเนี่ย เกิดมาก็เพราะกรรม อยู่กั๋นตึงวันนี่ก็เพราะกรรม อันตี้ตุ๊กข์ไร้เข็ญใจ๋พ่อง สมกำมักกำผาถนา เหมือนบางผู้บางต้านพ่องเนี่ย อันนี้ก็เพราะว่ากรรม กรรมตี้เฮาได้สร้างมาโดยตั๋วเก่า ในโลกหน้าเนี่ย ตี้จะติดต๋ามเฮาไป มีก้าบุญกับบาป กรรมตี้เฮาได้ทำมาต๋ามตี้จะติดต๋นตั๋วเฮาไป อันอื่นนี่บ่ติดไป ลูกเต้าหลานเหลนก็ไปส่งตึกป่าจ๊า เขาก็ปิ๊กอวายหน้าคืนมาสู่เกหาใผมันเนี่ย สตางค์ตี้เฮาเก็บไว้ ฮักษาไว้ ก็ส่งไปตึกโฮงพยาบาล เอาไปจ้างหมอจ้างพยาบาลผ่อกอยดูแลสังขาร หายแล้วก็ปิ๊กมา ต๋ายแล้วก็ปิ๊กมาอย่างเก่า มีก้าบุญกับบาปตี้จะติดตั๋วเฮาไป ดังนั้น หื้อต้านตังหลาย กึ๊ดตี้จะสร้างแต่กรรมอันดี อันใดก็ได้ ตี้มันเป๋นกรรมดี ทำแล้วบ่เดือดร้อนตั๋วเก่า ทำแล้วบ่เดือดร้อนคนอื่นนี่ จะเป๋นผลบุญกับต๋นตั๋วเฮาไปไปนะ ดังนั้นต้านตังหลาย ได้ยินได้ฟังแล้วก็ ปากั๋นสนำจ๋ำจื้อไว้ ก้อนใก้เอาไปสั่งลูกสอนหลานในโอกาสต่อไปแถม วันนี้ก็ได้เตสน์เตสนาอู้จ๋ากับต้านตังหลาย ก็ตะกี้ได้อู้เถิงว่า จะประชาสัมพันธ์งานบุญหลายๆ อย่าง อันแรกก็ขอขอบคุณปี้น้องเฮาเจ้าข้าตังหลายตี้ปากั๋นมาฮ่วมทำบุญสุนตาน ทำบุญประเพณีสรงน้ำพระธาตุของวัดแม่ฮ่องไคร้ เมื่อวันอังคารตี้ 28 ตะวาวันซืนนี้ตี้ผ่านมานี่ ได้จัดงานในช่วงบ่าย กู้ปี๋นี่จะจัดงานในช่วงเจ๊า แต่ปี๋นี้ขอกับปี้น้องศรัทธาตังหลายว่าขอจัดในช่วงบ่าย เพราะว่าสถานก๋ารณ์บ้านเมืองเฮามันแปรเปลี่ยนไป ก็ลองเอาต๋อนบ่ายผ่อ ก็มีปี้น้องศรัทธาเฮาเจ้าข้าตังหลาย มาฮ่วมทำบุญสุนตานอยู่ก็นักหนาปาป้าน ก็ขออนุโมทนาขอบคุณในบุญกุศลตี้ต้านตังหลายได้ร่วมกั๋นกึ๊ดล่ำต๋ามสร้างไป เมื่อวันตี้ 28 เดือน 9 ดับตี้ผ่านมา วันนี้เดือน 10 เดือน 10 ออก 3 ค่ำวันนี้แล้ว ก็วันตี้ 1 ตรงกับวันตี้ 1 กรกฎาคมวันนี้ กิจกรรมตี้จะประชาสัมพันธ์และเจิญจวนมวลบรรดาปี้น้องศรัทธาเฮาต้านตังหลาย ไปฮ่วมกั๋น ก็คือกิจกรรมงานแห่ งานสมโภชฮูปเหมือนของพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด และพระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า งานนี้จะจัดตี้ม่อนพระเจ้าสี่สองเมือง ต๋ำบลแม่เจดีย์ใหม่ หมู่ตี้ 7 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะจัดขึ้นในวันอาทิตย์ตี้ 3 กรกฎาคม 2565 เดือน 10 เหนือขึ้น 5 ค่ำ คือวันฮือ วันฮือนี่ละจะจัดงานนี้ ก็ได้อู้ได้จ๋ากับครูบาอาจ๋ารย์ ตึงฝ่ายเจียงใหม่ ตึงฝ่ายเจียงฮาย ว่าพระเดชพระคุณหลวงปู่ทั้งสองรูปนี่มีคุณูปการต่อคณะสงฆ์ และคณะศิษย์ศรัทธาตึงสองอำเภอ ตึงสองจังหวัด ก็เป๋นต้นคิดตี้จะพัฒนาม่อนผีปันน้ำ ตี้ดอยนางแก้ว ซึ่งเป๋นเขตติดต่อจังหวัดเจียงใหม่ จังหวัดเจียงฮาย ก็ครูบาอาจ๋ารย์หลายต๋นหลายรูปตี้เป๋นลูกศิษย์ลูกหาโดยตรงและโดยอ้อม ก็มากึ๊ดเถิงคุณูปการของหลวงปู่ทั้งสองรูปว่า สมัยเมื่อเปิ้นเป๋นเจ้าคณะอำเภอ เปิ้นได้นั่งอู้นั่งจ๋ากั๋น แล้วก็ปกสร้างห้างแป๋งถาวรวัตถุ เปื้อเป๋นตี้ยึดเหนี่ยวจิตใจ๋ของคนตี้ผ่านไปผ่านมา ระหว่างก๋านก๊าขายลายล่องต้องบ้านเตียวเมือง เมืองเจียงใหม่ เมืองเจียงฮาย ก็มักจะไปจุกเจาเอาแฮง ยั้งกิ๋นน้ำกิ๋นหยังตี้ม่อนพระเจ้าสี่สองเมืองนี้มาโดยตลอด ตางกรมตำรวจสมัยนั้นก็มาสร้างตู้ยาม หรือบ้านเฮาฮ้องว่าป้อมยาม ตี้ม่อนดอยหั้น ก็เป๋นตี้พักตี้เจารถ เวลาขึ้นไป ขึ้นตางปู๊นมาก็มี ขึ้นตางเพไปก็มี เพราะว่ามันอยู่บนดอยมันสูง จริงๆ แล้วต้องบอกว่าล่องตางปู๊นมา เฮาจะว่าล่องก็ขึ้นดอยอยู่ติ๊กๆ มันก็เป๋นตี้จุกตี้เจาของรถของลาตังหลาย พระเดชพระคุณหลวงปู่ทั้งสองรูปนี่ก็มานั่งอู้นั่งจ๋ากั๋นว่า ควรจะแป๋งอันใดอันนึ่งตี้เป๋นสัญลักษณ์ได้ยึดเหนี่ยวจิตใจ๋ของคนตังหลาย หื้อเป๋นตี้กราบไหว้สักการะปู๋จา ก็นั่งอู้นั่งจ๋ากั๋น ก็แป๋งศาลาขึ้นมาหลังนึ่ง กว้างบ่สักเต้าใด กว้างน้อยเดียว กว้างน้อยเดียว 4 เมตร กว้างสัก 4 เมตรป๋าย สักน้อยๆ เนี่ย 4 เมตร 10 ยาว 6 เมตร 20 สูง 2 เมตร 50 แป๋งแล้วก็เอาพระเจ้าลุกจากวัดแสนฝางไปองค์นึ่ง สมัยหลวงป้อพระครูประจักษ์พัฒนคุณ อดีตเจ้าคณะตำบลจ้างม้อย สมัยเมื่อเปิ้นดำรงสมณศักดิ์เป๋นพระครูวินัยธรถนอม ฐิตายุโก ฐานานุกรมของพระเทพวิสุทธาจารย์ ในสมัยนั้นก็แป๋งพระเจ้าไปองค์นึ่ง ก็ไปประดิษฐานตี้ม่อนพระเจ้าสี่สองเมือง ก็เป๋นตี้กราบไหว้ของคนและเตวดาตังหลาย โดยดีมาตลอด ในสมัยนั้นก็ได้อู้ได้จ๋ากับพระเถระหลายรูป ประมาณปี๋ 2520 หลวงป้อพระครูพิสารนครกิจ อินทร์สม อนันโท อดีตตุ๊เจ้าหลวงวัดเป่ยไฮ อดีตเจ้าคณะอำเภอเวียงป่าเป้า ก็มีดำริว่าใค่สร้างพระเจ้าไว้จุดสูงสุดของเมืองเจียงใหม่เจียงฮาย ก็เลยนิมนต์หลวงปู่พระสุนทรปริยัติกรม ดำรงสมณศักดิ์ตี้พระครูสุตตธนวัฒน์ ทรัพย์นรินโท เจ้าอาวาสวัดป่างิ้ว ซึ่งเป๋นอดีตตี้ปรึกษาเจ้าคณะอำเภอเวียงป่าเป้า ก็สมัยดำรงต๋ำแหน่งเป๋นเจ้าอาวาสวัดป่างิ้ว สมัยนั้นก็เป๋นเจ้าคณะตำบล ประมาณนั้น ไปนั่งอู้นั่งจ๋าตี้วัดเป่ยไฮว่า ใค่แป๋งพระเจ้าศาลาสักหลังนึ่ง เอาพระเจ้าไปไว้ ในระหว่างนั้นก็มอบอำนาจหื้อหลวงปู่พระครูสุตตธนวัฒน์ ไปนั่งอู้นั่งจ๋ากับเจ้าคณะอำเภอดอยสะเก็ด หลวงปู่พระครูมงคลศิลวงศ์ในสมัยนั้น เจ้าอาวาสวัดบุพาราม ก็ได้พิจารณาจ้วยกั๋นสร้างศาลา โดยแม่เลี้ยงไพบูลย์ ผู้ประเสริฐ โยมคหบดีผู้อุปถัมภ์วัดป่างิ้ว เป๋นผู้จ้วยบอกบุญ ผู้มีจิตศรัทธาบริษัทห้างร้านต่างๆ ปากั๋นบริจาคทรัพย์ตลอด จ้วยจัดหาวัสดุอุปกรณ์ในก๋านก่อสร้าง ก็ได้รับตอบรับเป๋นอย่างดี ก็ก๋ำลังหลักในสมัยนั้นก็ได้อาศัยภิก ภิกษุสงฆ์องค์เณรวัดป่างิ้ว และวัดต่างๆ ในสมัยนั้น ตึงหมดกั๋นอยู่ 33 รูป แล้วก็มีคนบ้านแถมสี่ห้าคน เมินมาละ เต้าตี้ 30 กว่ารูป 30 กว่าต๋น 30 กว่าคนนี่ ยังมีจีวิตอยู่ก็หลายผู้หลายต้าน เสี้ยงจีวิตไปแล้วก็หลายผู้หลายต้าน ตี้เหลือบ่าเดี่ยวนี้ก็เต้าตี้ฮู้มีหลวงป้อพระราชปริยัติวาที บุญเลิศ บุญล้อม อยู่กรุงเทพฯ แล้วก็หลวงป้อพระครูพิพิธสุตธรรม สมัยเมื่อเป๋นสามเณรเซนโพธิ บ่าเดี่ยวก็เป๋นรองเจ้าคณะอำเภอเวียงป่าเป้า อยู่ตี้วัดบ้านล้อง หลายต๋นหลายองค์ได้ร่วมในสมัยนั้น ก็สร้างศาลาทรงไทย อย่างตี้บอกตะเกียะ เอาพระเจ้าไปไว้ต๋นนึ่ง ก็จัดหื้อมีก๋านเฉลิมฉลอง แล้วก็มีงานสรงน้ำในวันเข้าวัสสาของทุกปี๋ จ๋นเกิดเป๋นประเพณีมาตั้งแต่ปี๋ 2525 มาจ๋นเถิงปี๋ 2565 ในปี๋นี้ ก็คณะสงฆ์ตึงเจียงใหม่เจียงฮาย ก็นึกเถิงคุณูปก๋านตี้พระเดชพระคุณหลวงปู่ทั้งสองรูป มีต่อตุ๊เจ้าพระเณรและศรัทธาตังหลาย ตี้กึ๊ดล้ำต๋ามสร้างบนม่อนพระเจ้าสีสองเมือง ก็ปากั๋นสืบสานปณิธาน เมืองเฮาว่าสืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธานำพาประชาชน จ้วยปกสร้างห้างแป๋งนั้นๆ นี่ๆ บ่าเดี่ยวนี้มีเจติยะเจ้าอยู่สามหลัง มีเจติยะเจ้าดอยตุงสองหลัง ดอยสุเตพนึ่งหลัง มีศาลากว้าง 15 เมตร ยาว 17 เมตร แหมนึ่งหลัง บนศาลาก็ประดิษฐานพระเจ้าสีสองเมือง เมื่อนึกเถิงคุณูปก๋านก็อู้จ๋ากั๋นว่า สตางค์รายได้จากก๋านหื้อเปิ้นปู๋จาเหรียญ เหรียญพระสีสองเมืองกับเหรียญแม่นางแก้วน่ะ ยังปอมีอยู่ ก็จะใจ๊เงินส่วนนั้น ไปจ้างสล่ากรุงเทพฯ หล่อฮูปเหมือน ในอิริยาบถนั่ง ฮูปเหมือนใผ ฮูปเหมือนพระเดชพระคุณหลวงปู่ทั้งสองรูปเนี่ย อันมีฮูปเหมือนพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ อดีตเจ้าคณะอำเภอดอยสะเก็ด รูปเหมือนของพระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอเวียงป่าเป้า บ่าเดี่ยวนี้สร้างกั๋นมาเรียบร้อยละต้านตังหลาย รูปเหมือนของพระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม ก็อยู่ตี้วัดป่างิ้ว อำเภอเวียงป่าเป้า รูปเหมือนของพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ ก็อยู่ตี้วัดอาตมาภาพเนี่ย วัดแม่ฮ่องไคร้ แล้ววันตี้ 3 นี่ก็จะอาราธนาเปิ้นขึ้นประดิษฐานบนรถ จะเอาไปตี้วัดพระธาตุดอยสะเก็ด แต่วันนั้นก็เอามาแว่ตี้วัดพระธาตุดอยสะเก็ดกั๋นนะ อู้จ๋ากับพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอ ก็เปิ้นก็ว่าเอามาประดิษฐานตี้วัดแม่ฮ่องไคร้ก่อน ถ้าเถิงวันงานก็เอาประดิษฐานบนรถ แล้วเฮาจะออกจากวัดพระธาตุดอยสะเก็ดนี่เวลา 9 โมงเกิ่ง ก็จะแห่รูปเหมือนของพระเดชพระคุณ ก็วันตี้ 3 เจิญจวนต้านตังหลายเนาะ ใผบ่ติดก๋านติดงานเนี่ย อยู่ตางเจียงฮาย 9 โมงเกิ่งก็ไปจุกั๋นตี้วัดป่างิ้ว จุกั๋นตี้วัดป่างิ้ว ตางเจียงใหม่ก็จุกั๋นตี้วัดพระธาตุดอยสะเก็ด 9 โมงเกิ่ง เฮาจะแห่ฮูปเหมือนด้วยขบวนรถยนต์ แห่ไปเถิงตี้หน้าศาลแม่นางแก้ว ก็จะอาราธนารูปเหมือนลงจากรถ แล้วก็จะได้สอดก๋านหาม ได้ขออนุเคราะห์ชมรมกำนันผู้ใหญ่บ้านตำบลแม่เจดีย์ใหม่ กับตำบลแม่เจดีย์เก่า อำเภอเวียงป่าเป้าเนี่ย ได้อู้ได้จ๋ากั๋นวันนั้น ว่าขอกำลังจ้วยกั๋นหาบ จ้วยกั๋นหาม รูปเหมือนของพระเดชพระคุณทั้งสองรูป เขาจะแห่จากหน้าศาลนางแก้ว โดยขบวนเดินเท้า ตี้หั้นก็จะมีก้องก๋องมองเซิง ของอำเภอเวียงป่าเป้า ก๋องปู่เจ้สองจุม ของจังหวัดเจียงใหม่ แล้วก็ก๋องตึงนง ซึ่งต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้ติดต่อเอาไว้ละ แล้วก็อาตมาภาพก็ได้อู้ได้จ๋ากับต้านเจ้าสำนักสงฆ์วัดม่อน ม่อนคีรี ก็ได้รับอนุเคราะห์จากต้านพระดนัย นันทธรรมิโก ก็จะอนุเคราะห์คณะแห่ จะแห่ขบวนรถจากวัดพระธาตุดอยสะเก็ดไปสู่ตี้ศาลแม่นางแก้ว เมื่อไปเถิงหั้นแล้วเฮาก็จะรอกั๋น ถ้าเจียงใหม่ไปก่อนก็อยู่หั้นถ้า เจียงฮายมาขึ่งก่อนก็อยู่หั้นถ้า แล้วก็จะประกอบพิธีตกแต่งห้าง ยังต้นเครื่องกิ๋นครัวตานตี้หั้น เมื่อตกแต่งห้างตำดาต้นเครื่องกิ๋นครัวตานแล้ว เฮาก็จะเอาต้นกล้วยไปสองต้น หื้อต้านตังหลายทำบุญต๋ามก๋ำลังทรัพย์ของต้านตังหลาย เฮาะให้ฮอมเต้าใดก็ต๋ามก๋ำลังทรัพย์ของแต่ละต้าน ต๋ามก๋ำลังศรัทธาของแต่ละต้าน ปักต้นกั๋น พร้อมแล้วบ่ เฮาก็จะอาราธนารูปเหมือนของหลวงปู่ทั้งสอง โดยก๋านหามขึ้นจากม่อนศาลแม่นางแก้ว ขึ้นไปสู่บนม่อนพระศรีสองเมือง ไปเถิงแล้วก็จะนำไปตั้งประดิษฐานก๋างศาลาใหญ่ ก๋างศาลาใหญ่ ก็จะเปิดโอกาสหื้อปี้น้องศรัทธาตังหลายได้ปู๋จาเอาแผ่นดวงฤกษ์ ในแผ่นดวงฤกษ์นั้นจะเป๋นสีขาว ทีแรกว่าจะเอาเป๋นแผ่นนาคกับแผ่นทองมา ยุบผ่อละ มันคม มันคม กั๋วไปบาดมือคนเฒ่า เลยเอาอันขาวๆ ตี้เป๋น บ้านเฮาฮ้องเป๋นเนี่ย อีเกิ้น หรือตะกั่ว เอาสั่งลูกจากกรุงเทพฯ มาอยู่ 2,000 แผ่น เอามาหื้อต้านตังหลายปู๋จา ปู๋จาคนไหนก็สองแผ่น สองแผ่น เขียนจื้อนามสกุลวันเดือนปี๋เกิดของตั๋วเก่า เอาใส่ในแผ่นนั้นแล้ว เขียนเหมือนกั๋น นายแก้วก็นายแก้วเหมือนกั๋นนะ นายคำก็นายคำเหมือนกั๋นตึงสองแผ่น วันเดือนปี๋เกิดก็อันเดียวกั๋น ทีนี้เมื่อเขียนแล้ว หื้อต้านตังหลายเอาไปอธิษฐาน ตี้หน้าฮูปเหมือนพระเดชพระคุณหลวงปู่ทั้งสอง อธิษฐานแล้วก็เอาแผ่นนั้นหย่อนลงในบาตร เจ้าหน้าที่จะเตรียมบาตรไว้หื้อ เตรียมบาตรไว้ตี้หน้ารูปเหมือนพระเดชพระคุณหลวงปู่ทั้งสอง ต้านตังหลายก็ไปอธิษฐาน จะขอหยังก็ขอ จะอธิษฐานว่าใดก็อธิษฐานไป ต๋ามเจตนาของแต่ละคนตี้จะตั้งกำมักกำผาถนา เมื่อได้เวลาสักเตี้ยงป๋าย เฮาก็จะประกอบพิธีบรรจุแผ่นดวงฤกษ์ตึงหมด เอาไว้ใต้ฐาน ใต้ฐานรูปเหมือนของพระเดชพระคุณทั้งสองรูป เมื่อบรรจุเสร็จแล้ว ก็จะยกย้ายขดค้ายรูปเหมือนของพระเดชพระคุณหลวงปู่ทั้งสองรูป เอาไปไว้ข้างพระเจ้า ตังเหนือองค์นึ่ง ตังใต้องค์นึ่ง ถ้าเฮาบิ่นหน้าเข้าหาพระเจ้าศรีสองเมือง ตังซ้ายมือก็จะเป๋นรูปเหมือนของพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ ตังขวามือก็จะเป๋นรูปเหมือนของพระเดชพระคุณหลวงปู่พระสุนทรปริยัติวิกรม เอาไปไว้เข้าตี้เข้าตางแล้วบ่ จัดอะหยังหื้อมันเรียบร้อย ยกขันตั้งขันตำอะหยังมาจัดสถานตี้เรียบร้อย เวลาบ่ายโมง บ่ายโมงนี่ คณะสงฆ์มหาเถระระดับเจ้าอาวาสตี้เป๋นตุ๊เจ้าหลวง ในเขตอำเภอเวียงป่าเป้าทุกวัด ในเขตอำเภอดอยสะเก็ดทุกวัด ก็จะไปรวมตั๋วกั๋นตี้หั้น เพราะว่าหลวงป้อเจ้าคณะอำเภอทั้งสองอำเภอ ได้มีหนังสือเถิงแต่ละวัดเรียบร้อย ว่าขอเจิญ ขอนิมนต์ นิมนต์เจ้าอาวาสทุกวัดไปร่วมกั๋น ไปร่วมกั๋นปู๋จากุณของอดีตเจ้าคณะอำเภอทั้งสองรูป โดยก๋านไปสูตรโยโก๋ฮ้อง เปิ้นฮ้องว่าสูตรสมโภช สูตรตั้งลำ สูตรมนต์ตันเนี่ย ในช่วงบ่าย เมื่อช่วงเมื่องายนะ เปิดโอกาสหื้อต้านตังหลายได้ปู๋จาเอาแผ่นดวงลื่น ใผมีเวลาเมื่องายก็ไปเมื่องาย มีเวลาแม่ตอนก็ไปแม่ตอน เปิดโอกาสหื้อปู๋จาแผ่นดวงลื่นไปเขียน นอกจากนั้นใผไปฮ่วมงานในช่วงเจ๊า ใผบริจาคปัจจัยต๋ามก๋ำลังทรัพย์ของต้านตังหลายนะ ตางคณะทำงานโดยอาตมาภาพกับลูกศิษย์ลูกหา ก็แป๋งยันต์มงกุฎพระเจ้า 16 มงกุฎพระเจ้า 16 พระองค์ แล้วก็ได้เอาผ้าจีวร ผ้าจีวรตี้อาตมาภาพนุ่งนะ นุ่งไปงานหั้นงานนี่ สูตรโยโก๋ฮ้องสักกี่เตื้อสักกี่รอบ ก็เอามาซัก ซักแล้วก็รีด รีดแล้วก็เอามาตัดสกรีนเป๋นยันต์ สกรีนเป๋นยันต์ดังกล่าว อันนั้นก็จะเอามอบหื้อต้านตังหลายตี้ไปฮ่วมทำบุญสุนตานกั๋น คนไหนก็ผืน ผืน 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 เฮาแป๋งไว้ประมาณ 500 กว่าผืน ก็จะเอามอบหื้อต้านตังหลายเป๋นตี้ระลึก เอาไปไหว้ ไหว้ ไหว้สา เพราะยันต์ 16 สิทธิกริยะมงกุฎพระเจ้าเนี่ย ตั้งแต่อิติปิโส วิเศเสอิ อิเสเส พุทธนาเมอิ อิเมนา พุทธตังโสอิ อิโสตัง พุทธปิติอิ แล้วก็อิติปิโส แปดด้านนะ ตั้งแต่อิสวสุ นะโมพุทธายะไป จ๋นสุดจ๋นซ้อย ภควาติ แป๋งยันต์เหล่านั้นหื้ออยู่ในแผ่นเดียวกั๋น ผ้ายันต์นี่มันเต้ากระดาษ A4 เต้ากระดาษ A4 ตังหลายไปไหว้สา ไปปู๋จา ไว้กับรถกับลา กับเนื้อกับตั๋ว ปกป้องคุ้มครองต้านตังหลาย กึ๊ดใจ๋ว่าจะแป๋งอะหยังดี เพราะพระเดชพระคุณทั้งสองรูปเนี่ย บ่ได้อยู่ในสายยันต์ สายตะกรุด สายอย่างนี้สักอย่าง เป๋นสายเผยแผ่อย่างเดียว ก็กึ๊ดใจ๋ว่ามีแต่ยันต์อิติปิโสมงกุฎพระเจ้าเต้าอั้นตี้จะเปิงกับพระเดชพระคุณหลวงปู่ทั้งสอง ก็จึงแป๋งยันต์นี้ขึ้นมา เมื่อแห่ขึ้นไปแล้ว 9 โมงเกิ่งนี่แห่ออกจากวัดพระธาตุดอยสะเก็ด แห่ออกจากวัดป่างิ้ว ไปเถิงปู๊นกี่โมงจ้างมัน เมื่อไปเถิงหั้นรอกั๋นแล้วก็แห่ขึ้นไป 10 โมง 49 นี่จะขอป้ออาจ๋ารย์หนานสิงห์ โตสุตา มัคนายก ปิตามัคนายกวัดบ้านล้อง จะได้ประกอบพิธีปู๋จาต๊าวจตุโลกบาลตังสี่ ปู๋จาต๊าวจตุโลกบาลตังสี่ ศรัทธาเฮาก็ทำบุญกั๋น ทำบุญกั๋นต๋ามอัธยาศัย เมื่อได้เวลาเพลก็จะฉันภัตตาหารเพล ภิกษุสงฆ์องค์เณรฉันภัตตาหารเพลพร้อมกั๋น ฆราวาสญาติโยมก็ วันนั้นจะแป๋งขนมเส้น ได้ขออนุเคราะห์ต้านเลขาเจ้าคณะอำเภอเวียงป่าเป้า กับทีมงานแป๋งขนมเส้นเลี้ยงกั๋น ใผไปก่อนกิ๋นก่อน ใผไปลูนกิ๋นลูน เมื่อได้เวลาสักเตี้ยงก็ทำพิธีบรรจุ บรรจุแผ่นดวง บ่ายโมง ตุ๊เจ้าหลวงแต่ละวัดในอำเภอเวียงป่าเป้า ในอำเภอดอยสะเก็ด ไปจุกั๋นหมดแล้วบ่ ก็จะประกอบพิธีจุดเตียนธูปปู๋จาพระเจ้าศรีสองเมือง ปู๋จาพระธาตุเจ้าดอยตุง ปู๋จาพระธาตุเจ้าดอยสุเตพ หลังจากนั้นก็จะปู๋จารูปเหมือนของพระเดชพระคุณหลวงปู่ทั้งสองรูป แล้วเราก็จะเจิญแถมท่านนึ่ง เกณฑ์ขันขอศีล เกณฑ์ขันตั้งแด่ประธานพระภาวนาจารย์ เพราะแต่ละอำเภอนั้นได้นิมนต์พระภาวนาจารย์อำเภอละสองรูป เวียงป่าเป้าสองรูป ดอยสะเก็ดสองรูป ตี้จะเป๋นพระภาวนาจารย์นั่งอธิษฐานจิต ทำน้ำมนต์ นั่งอธิษฐานจิต โดยมีพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเป๋นต้นเป๋นประธาน นอกจากนั้นก็พระมหาเถระ ตี้มีอายุพรรษาก๋านสูงสุดในแต่ละอำเภอ แล้วก็ไหว้พระฮับศีลหยังแล้วก็จะจุดเตียนห้าโกฏาก ตั๋วแทนพระสงฆ์ก็จะกล่าวกำยื่นโยงองค์ก๋านห้าโกฏาก แล้วจะเจิญผู้มีเกียรติจุดเตียนตี้บาตรน้ำมนต์ เบื้องหน้าประธานสงฆ์เจริญพุทธมนต์ เบื้องหน้าพระเถราจารย์แถมสี่ พระภาวนาจารย์แถมสี่รูป หลังจากนั้นก็พิธีกรจะได้อาราธนาพระปริตร พระสงฆ์จุมนุมเตวดา พระสงฆ์ทั้งปวงตี้ไปหั้นก็จะเจริญพระพุทธมนต์ 12 ต๋ำนาน เจ็ดต๋ำนาน 12 ต๋ำนาน จบแล้วเฮาก็จะแผ่เมตต๋าโดยก๋านวันตาหลวงวันตาน้อย แล้วละบ่จะอาราธนา หลวงป้อเจ้าคณะอำเภอดอยสะเก็ด ได้กล่าวอนุโมทนาคาถาและนำพระสงฆ์ทั้งปวงอนุโมทนา จบแล้วก็จะอาราธนาพระเดชพระคุณหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า ประพรมน้ำพระพุทธมนต์หื้อแก่ผู้มาฮ่วมก๋านฮ่วมงาน เสร็จพิธีละบ่ก็จะร่วมกั๋นปลูกต้นไม้บริเวณม่อนพระเจ้าสี่สองเมือง ซึ่งได้ขออนุเคราะห์ตางอุทยานขุนแจ๋ ได้นำก้าไม้มาจ๋ำนวนอยู่ประมาณ 1,000 ก้า โดยเฮาจะปลูกอยู่สองขยึก ขยึกแรกจะปลูกในวันตี้ 3 ในงานเนี้ย งานสมโภชฮูปเหมือนเนี่ย แล้วขยึกตี้สองจะไปปลูกวันตี้ 14 อันนั้นงานบนนั้นจะมีอยู่สองวัน วันตี้ 3 กับวันตี้ 14 วันนี้วันตี้ 1 ตะวานี่ต้องขอขอบคุณชมรมกำนันผู้ใหญ่บ้านผู้จ้วยสารวัตรแพทย์ของตำบลแม่เจดีย์ใหม่ ได้รับอนุเคราะห์จากต้านกำนันองอาจ ขันใจ กำนันตำบลแม่เจดีย์ใหม่ มอบหมายหื้อผู้จ้วยแพทย์สารวัตรไปจ้วยงานบนม่อนพระเจ้าสี่สองเมือง ตะวานี่เฮาได้ปรับดินภาคตางใต้ ต้านตังหลายตี้เกยไปเนี่ย เวลาเฮาตั้งเก้าอี้เงี่ยงก้างง่างสูมาเต๊อะ หมู่ตางหลังได้ยันหมู่ตางหน้าไว้ เพราะกั๋วกิ้งตกดอยนะ มันบ่เปียง ตะวานี่ได้ขอก๋ำลังกั๋นปรับดิน ปรับลงหื้อเปียงละ บ่ได้ตั้งเก้าอี้นี่นั่งได้สบายมาก ปกขาไก่ง่อน อมเมี่ยงสูบบุหรี่นี่บ่ต้องกั๋วมันจะก้นไปตางใดละ มั่นทึ่งๆ เหมือนดังมหินสีมาละบ่าเดี่ยวนี้ ขออนุเคราะห์จากชมรมกำนันผู้ใหญ่บ้านไปจ้วยกั๋นตะวา พระเจ้าพระสงฆ์ก็หลายรูปหลายต๋นไปจ้วยผ่อจ้วยกอย จ้วยปากจ้วยจ๋า โดยเฉพาะแล้วหลวงปู่ตุ๊ลุงดอย ตะวาได้นำทีมงานขึ้นไปติดตั้งป้ายประชาสัมพันธ์งาน งานตี้จะเกิดขึ้นในวันตี้ 3 เนี่ย อาจ๋ารย์พระครูปริยัติรัตนโชติ ต้านพระครูโสภณ กิตตินิวิฐ เลขานุการเจ้าคณะอำเภอและทีมงาน ต้านพระปลัดจำนัน สุธีโล หลายต๋นหลายองค์ขึ้นไปตะวา ก็ไปกอยกั๋น ต้านพระธนงศักดิ์ ทินวโร วัดดอยจอมแจ้ง ก็ไปจ้วยกั๋นตะวา ไปผ่อไปกอย ไปปัดไปกวาดไปเผี้ยว โอ้ ตั้งโต๊ะตั้งมานั่งเก้าอี้ ตั้งเต็นท์สองหลัง ตังหน้าหลังนึ่ง ตังข้างตังใต้หลังนึ่ง บ่าเดี่ยวนี้ใค่ได้แถมสักหลัง ใค่ได้เต็นท์มาไว้แถมสักหลัง เอาไว้ก๋างตังเหนือ ตะวาอู้กั๋นกับหลวงปู่ตุ๊ลุงดอยว่า เอ๊ะ ถ้าได้แถมหลังเอาไว้ก๋างตังเหนือนี่ ถ้าจะเข้าท่า เพราะฉะนั้น ใผมีเจตนา หรือว่าวัดใดมีเต็นท์ขนาด 4 คูณ 8 นะ กว้าง 4 เมตร ยาว 8 เมตรเนี่ย ใค่ได้อนุเคราะห์สักหลังนึ่ง จะไปไว้บนหั้น เวลามีก๋านมีงาน เฮาจะได้เอาออกใจ๊ได้ทันที เพราะตี้หั้นนี่ได้รับความอนุเคราะห์จากวัดบวกขอน วัดปางไค้ ได้อนุเคราะห์จากต้านเจ้าอาวาสนึ่งหลัง แล้วก็หลวงปู่ตุ๊ลุงดอย ได้มาแถมนึ่งหลัง ใผฮู้เสียจีวิตคนเฒ่า เปิ้นสั่งกั๋นไว้ว่า ถ้าอุ๊ยต๋ายก็เอาเต็นท์กำเน่อ หลวงปู่ก็เอามาไว้ตี้หั้นเนี่ย เพราะฉะนั้นใค่ได้แถมสักหลังจะเอาไว้ใจ๊ไว้สอย ใผมีเจตนาจะเป๋นเจ้าภาพเจ้าศรัทธาก็ แจ้งความประสงค์จำนงได้ ตี้ต้านตุ๊ลุงดอยก็ได้ ตี้ตุ๊ลุงยองก็ได้ ตี้ตุ๊ลุงยงก็ได้ ต้านมหาสมชาติก็ได้ ใผก็ได้ เพราะว่าวันพูกวันฮือนี่จะไปจุกั๋นหั้นหมด วันนี้ก็จะไป ไปหลายต๋นหลายองค์อยู่ วันนี้ก็จะไป วันพูก วันพูกนี่ทีมงานวัดฝายหิน จะขึ้นไปตั้งสื่อ ตั้งสื่อ ตั้งอะโหล ตั้งอะหยังนี้ จะไปตั้ง ตั้งสื่อตังหลาย จะถ่ายทอดสด ถ่ายทอดสด วันพูกเมื่อค่ำนี่ก็จะนิมนต์พระเจ้าพระสงฆ์ตี้ไปนอนหั้นน่ะ มานั่งอู้นั่งจ๋ากั๋นเถิงเรื่องราวต่างๆ เหล่านี้ ตี้อาตมาภาพอู้มาตะเกียะว่า มันเริ่มต้นมาจากหยัง เป๋นจาใด แล้วจะเยียะหยังอย่างใดต่อไปแถมพ่องนี่นะ ก็ก๋านปกสร้างห้างแป๋งบนนะต้านทั้งหลาย ได้รับความอนุเคราะห์หลายฝ่าย โดยเฉพาะแล้วปี้น้องศรัทธาตี้ได้ยินได้ฟังตางสถานีวิทยุต่างๆ เนี่ย โอ้ บริจาคเงินหลาย บ่ใจ้น้อยๆ หลาย บ่ใจ้น้อยๆ ตึงหมดกั๋นเนี่ย สร้างบนนั่น เสี้ยงไปเกือบจะ 4-5 ล้านกั๋นตังหลาย เสี้ยงไปเกือบ 4-5 ล้าน แป๋งป้อยหลวงกั๋นไปเมื่อเดือนมีนาคมเนี่ย ก็ได้ฮับอนุเคราะห์จากหลายฝ่าย จ้วยเหลือเฟื่อฟาย ดังนั้นก็ขอประชาสัมพันธ์งานนี้วันตี้ 3 วันอาทิตย์ตี้ 3 กรกฎาคมเนี่ย ตั้งแต่เมื่องายเป๋นต้นไป พิธีสงฆ์จริงๆ จะมีบ่ายโมง ก็เจิญจวนต้านตังหลายเน่อ ไปฮ่วมกิ๋นฮอมตานตวยกั๋น อยู่ตวยกั๋นหั้นวันตี้ 3 แล้วก็วันตี้ 14 แถมครั้งนึ่งเป๋นงานประเพณีสรงน้ำพระเจ้าสี่สองเมือง สรงน้ำพระธาตุเจ้าสี่สองเมือง วันตี้ 14 กรกฎาคม เป๋นวันเข้าพรรษา แต่ว่าวันตี้ 3 วันอาทิตย์นี่ เป๋นพิธีแห่รูปเหมือนและสมโภชรูปเหมือนของพระเดชพระคุณหลวงปู่พระเทพวิสุทธิคุณ และหลวงปู่พระสุนทรปริยัติวิกรม อดีตเจ้าคณะอำเภอทั้งสอง